कृष्ण कृष्ण हरे हरे राम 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 हरे कृष्ण कृष्ण हरे राम राम हरे कृष्ण हरे राम हरे कृष्ण हरे राम हरे कृष्ण అందరికి సో ఈరోజు భక్తి సదాచార్ అనేటువంటి ఈ క్లాస్కి ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరపున మీ అందరికీ కూడా స్వాగతం తెలియచేస్తూ ఉన్నాము. సో ఈ సదాచార్ అనేటువంటి క్లాస్లో మనము గత కొన్ని క్లాసులలో ఆ కుంతి మహారాణి యొక్క ప్రార్థనలు భాగవతము నుండి తీసుకుంటూ ఉన్నటువంటి అంశాలు. సో కుంతి మహారాణి ప్రార్థనలు భాగవతము మొదటి స్కందము 8వ అధ్యాయంలో 18వ శ్లోకం నుండి 43వ శ్లోకం వరకు ఉన్నటువంటి అంశాలు మనము చూస్తూ ఉన్నవి. అందులో మనం ఏదైతే వివరణ చూస్తూ ఉన్నామో అది ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా ఉన్నటువంటి అంశాలను చూస్తూ ఉన్నటువంటిది. హరే కృష్ణ. సో ఈరోజు క్లాస్ ప్రారంభించుకునే ముందుగా ప్రార్థన. జయ రాధా మాధవ కుంజ విహారీ జయ రాధా మాధవ కుంజ విహారీ గోపీ జన వల్లభ గిరివరదారి గోపీ జన వల్లభ గిరివరదారి యశోదనందన వ్రజ జన రంజన యశోద నందన వ్రజ జన రంజన యమునా తీరావనచారి యమునా తీరావనచారి జయ రాధా మాధవ కుంజ విహారీ. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాధి గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో ఈ కుంతి మహారాణి యొక్క ప్రార్థనలు అనేటువంటి ఈ అంశంలో మనము ఇప్పటి వరకు ఆ కుంతి మహారాణి జరిపినటువంటి ప్రార్థనలలో కొన్ని శ్లోకాలని మనము చూసినటువంటిది. సో ఆ కుంతి మహారాణి ఆ భగవంతుని యొక్క శుద్ధ భక్తురాలు. ఆమె చేసినటువంటి ఆధ్యాత్మికమైనటువంటి ప్రార్థనలు మహాభారతంలోను శ్రీమద్ భాగవతంలోను ఉన్నటువంటివి. మనం ఇక్కడ చూస్తూ ఉన్నటువంటి అంశాలు మహాభారతంలో అంటే భాగవతంలో 1వ స్కందము 8వ అధ్యాయంలో ఉన్నటువంటి శ్లోకాలు. సో అందులో ఇప్పటి వరకు మనము అంటే కొన్ని శ్లోకాలను పూర్తి చేసుకున్నాము. అందులో 35వ శ్లోకం వరకు కూడా పూర్తి చేసుకున్నటువంటి పరిస్థితి. ఈరోజు 36వ శ్లోకంలో ఆ కుంతి మహారాణి చేసినటువంటి ప్రార్థనలను చూద్దాము. హరే కృష్ణ. సో అంతకుముందు ఆ కుంతి మహారాణి
చేసినటువంటి ప్రార్థనలో ఆమె ఆ దేవాది దేవుడైనటువంటి శ్రీకృష్ణ భగవానులను గురించి ఈ విధంగా ప్రార్థిస్తూ ఉంటుంది. భౌతిక క్లేశముల యందు దుఃఖితులై ఉన్నటువంటి బద్ధజీవులకు అవకాశము నొసగి వారు మోక్షమును పొందునట్లుగా చేయుటకు శ్రవణము, స్మరణము, అర్చనాదులను గూడినటువంటి ఆ భక్తియుక్త సేవను తిరిగి చేయుటకే నీవు అవతరించినవని మరికొందరు అంటారు అనేటువంటి అంశాన్ని ఆమె తెలియజేస్తూ ఉన్నటువంటి. అంతకుముందు శ్లోకంలో కుంతి మహారాణి ఈ విధంగా చెప్తుంది, సముద్రమునందలి అధిక భారము కలిగిన నౌక వలె జగత్తు గొప్ప భారంతో కలత చెందెను. అంతటా నీ యొక్క తనయుడైనటువంటి బ్రహ్మదేవుడు నీ కొరకు ప్రార్థించగా అటువంటి కష్టము నుండి నివారించుటకు నీవు అవతరించితివి అని మరికొందరు పలుకుతారు. అంటే ఆ భగవంతుని యొక్క అవతారాలను గురించి ఆమె కీర్తిస్తూ ఉన్నటువంటి అంశాలను ఇంతకు ముందు శ్లోకాలలో మనము చూసినటువంటి అంశాలు. సో ఇక ఆమె ఇంకా ఆ దేవాది దేవుడైనటువంటి శ్రీకృష్ణ భగవానుల్ని ప్రార్థిస్తూ ఈ విధంగా చెప్తూ ఉంటుంది. అంటే మోహ ప్రభావాలను, మనకి కలిగేటువంటి ఈ మోహాల నుండి బయటపడేటువంటి విషయాలను ఆ కుంతి మహారాణి ఇక్కడ ప్రార్థిస్తూ ఉన్నటువంటి అంశము. ఆమె ఈ విధంగా ఆ దేవాది దేవుడినైనటువంటి కృష్ణ భగవానుల వారిని ప్రార్థిస్తూ ఉన్నటువంటి శ్లోకము ఇది. శృణ్వంతి గాయంతి గృణంత్య వికృష్ణశః స్మరంతి నందంతి తవేహితం జనాః తయేవ పశ్యంతి చిరేణ తావకం భవ ప్రవాహో పరమం పదాంబుజం. సో ఇంకా ఆ కుంతి మహారాణి ఆ దేవాది దేవుడైనటువంటి కృష్ణ భగవానులను వారిని కీర్తిస్తుంది. శృణ్వంతి, ఆమె చెప్తుంది ఇట్లా, శృణ్వంతి గాయంతి గురునంత్యభీష్ణశః స్మరంతి నందంతి తవేహితం జనాః తయేవ పశ్యంచిరేణ తావకం భవ ప్రవాహో పరమం పదాంబుజం. ఇంకా ఆమె ఆ భగవంతుణ్ణి ఈ విధంగా ప్రార్థిస్తూ ఉన్నటువంటి అంశము, ఓ కృష్ణ, నీ దివ్య కర్మలను నిరంతరము శ్రవణము చేయుచు కీర్తించుచు పలికెడి వారులు లేదా ఇతరులు ఆ విధంగా కావించటం పట్ల ముదము నుండి వారులు జన్మ మృత్యు పరంపరను ఆపగలిగిన నీ పాద పద్మములను నిక్కముగా దర్శించగలరు అంటూ ఆ కుంతి మహారాణి ఆ భగవంతుణ్ణి ప్రార్థిస్తూ ఉన్నటువంటి శ్లోకం ఇది. ఆమె ఇక్కడ కీర్తిస్తూ ఉన్నటువంటి అంశము, శృణ్వంతి గాయంతి అంటే, శృణ్వంతి అంటే శ్రవణం చేయడము, గాయంతి అంటే ఆయన్ని కీర్తించడం, గృణంతి అంటే పలకటం, అభిక్షణశః అంటే నిరంతరము, ఇంకా స్మరంతి నందంతి తవేహితం జనా. సో ఆ విధంగా ఆ భగవంతుని యొక్క దివ్య కర్మలను నిరంతరము శ్రవణం చేస్తూ కీర్తిస్తూ పలికెడి వారులు ఎవరైతే ఉన్నారో లేదా ఇతరులు ఆ విధంగా చేయించటం పట్ల ఆనందముందడి వారులు ఆ జన్మ మృత్యు పరంపరను ఆపగలిగినటువంటి నీ యొక్క పాద పద్మములను నిక్కంగా దర్శించగలరు అంటూ కీర్తిస్తుంది. ఎందుకంటే ఆ దేవాది దేవుడిని గురించి శ్రవణం చేయడం కానీ, కీర్తించడం కానీ, అలాగే ఆయన గురించి పలకడం కానీ చేసినట్లు, లేదా ఆ విధంగా చేసే విధంగా ఎవరైనా చేసినట్లయితే, అలా చేస్తూ ఆ భగవంతుణ్ణి నిరంతరము స్మరించుకుంటూ ఆనందాన్ని ఎవరైతే అనుభవిస్తూ ఉంటుంటారో, మరి అటువంటి వాళ్ళు ఇక ఈ జన్మ మృత్యు పరంపరలు ఏవైతే ఉన్నాయో ఆ జన్మ మృత్యు పరంపరలను ఆపగలిగేటువంటి
ఆ భగవంతుని యొక్క పాద పద్మాలను నిక్కంగా దర్శించగలరు. అంటే ఇక్కడ ఆ భగవంతుని యొక్క పాద పద్మాలను ఎవరైతే ఆశ్రయిస్తారో, ఆ ఆశ్రయించినటువంటి వాళ్ళు ఖచ్చితంగా ఈ జనన మరణాలకు అతీతంగా ఉండేటువంటి ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకోగలుగుతారు. ఇంతకుముందు మనం భగవద్గీతలోను, ఇంతకుముందు ఉన్నటువంటి వాటిలోనూ చూడగలిగినటువంటిది. సో కాబట్టి ఆ కృష్ణుని యొక్క దివ్య కర్మలు అనేకము ఉన్నవి అని, మరి వాటిలో ఆ భగవంతుణ్ణి శ్రవణ విధానము సంపూర్ణంగా ఆ భగవంతుణ్ణి శ్రవణము చేసినా గాని, అలాగే ఆ భగవంతుణ్ణి కీర్తించడం చేయడం వల్ల గాని, సో ఎవరైతే చేస్తూ ఉంటారో వారికి ఆ దివ్యమైనటువంటి జ్ఞానం లభిస్తుంది. తద్వారా వారు ఆ భగవంతుని యొక్క ధామాన్ని చేరుతారు. ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరినటువంటి వారు తిరిగి ఈ భవబంధనములు, ఈ తాత్కాలికమైనటువంటి ఈ భౌతిక ప్రపంచంలోనికి వారు రారు. అందుకే ఇక్కడ ఆమె చెప్తూ ఉన్నటువంటిది. జన్మ మృత్యు పరంపరను ఆపగలిగేటువంటి, అంటే ఇక ఈ జనన మరణాలకు అతీతంగా ఉండేటువంటిది ఏంటి అంటే ఆ భగవంతుని యొక్క పాదాలను ఆశ్రయించడం. సో ఆ భగవంతుని యొక్క పాద పద్మాలను ఆశ్రయించినటువంటి వారు తిరిగి ఇక ఈ భౌతికమైనటువంటి తాత్కాలికమైనటువంటి ఈ లోకానికి వారు తిరిగి రారు. సో ఆ విషయాన్ని ఇక్కడ ఆమె చెప్తున్నటువంటి అంశం. నీ యొక్క దివ్యమైనటువంటి కర్మలను ఎవరైతే నిరంతరము శ్రవణం చేస్తారో, నిరంతరము నీ యొక్క లీలలను కీర్తిస్తూ ఉంటారో, నీ యొక్క గుణగణాలను కీర్తిస్తూ ఉంటుంటారో, లేదా పలుకుతూ ఉంటారో, లేదా ఇతరులు ఆ విధంగా కావించటం పట్ల ఆనందాన్ని పొందుతూ ఉంటారు. అంటే ఆ విధంగా కీర్తన చేస్తూ ఉంటే, ఎవరైనా భక్తి చేస్తున్నారనుకోండి, కొంతమందికి ఎలా ఉంటారంటే ఈ భౌతిక ప్రపంచంలో మర్చినటువంటి కారణంగా వీనికి ఏం పని లేదు, ఈ వయసులో ఇది చేస్తున్నారు అనేటువంటి వస్తుంది. కానీ ఇతరులు భగవంతునికి సేవ చేస్తూ ఉన్నట్లయితే, భక్తి మార్గంలో ఉన్నప్పుడు దాన్ని చూసి ఆనందించాలి. అలా ఆనందించేటువంటి వాళ్ళు కూడా ఆ భగవంతుని యొక్క పాదపద్మాలను ఆశ్రయించగలుగుతారు అని చెప్తారు. సో ఎందుకంటే ఇంతకుముందు మనం చెప్తాం, ఆ భగవంతుని యొక్క నామం గాని, ఆ భగవంతుని యొక్క కర్మలు అభిన్నము అని చెప్తారు. సో కాబట్టి ఆ భగవంతుడు సంపూర్ణమైనటువంటి వాడు కావడం చేత ఆ భగవంతుని యొక్క వివిధ లీలల యొక్క దివ్యత్వమునందు ఎటువంటి తేడా లేదు అని చెప్తూ ఉంటుంటారు. సో కాబట్టి శ్రవణ విధానం ద్వారా గాని, లేదా కర్మలు వనరించేటువంటి విధానం గాని ఏవి పరిపూర్ణంగా విన్నా కానీ ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకుంటారు అని చెప్తూ ఉంటారు. కాబట్టి ఆ విధంగా భగవంతుని కృష్ణ చైతన్యంలో ఉండడం ద్వారా ఆయన యొక్క భక్తులను గురించి, ఆయనను గురించి నిరంతరము శ్రవణం చేయడం ద్వారా ఆధ్యాత్మికమైనటువంటి జీవనంలో పురోభివృద్ధి కలుగుతూ ఉంటుంది అని చెప్తూ ఉంటారు. సో ఆ విధంగా చేయడం ద్వారా ఆ భగవంతునితో మనకున్నటువంటి సంబంధాన్ని మనము తెలుసుకోగలుగుతాము. సో అదే విషయాన్ని వేదాలు మరియు పురాణాలు మనకు తెలియచేస్తూ ఉన్నటువంటి అంశము. హరే కృష్ణ. సో మరొక శ్లోకము. సో ఈ విధంగా కుంతి మహారాణి ప్రార్థిస్తూ ఉన్నటువంటి మరొక శ్లోకము 37వ శ్లోకము. సో ఇంకా ఆ కుంతి మహారాణి ఈ విధంగా ఆ దేవాది దేవుడైనటువంటి కృష్ణ భగవానుల వారిని కీర్తిస్తూ ఉన్నట్టు. అప్యద్య నస్త్యం స్వకృతే హిత ప్రభో జిహాససి స్విత్సుహృదో నో జీవినః ఏషాం నచాన్యద్భువతః పదాంబుజాత్ పరాయణం రాజసుయోజితాః. సో ఇంకా ఆ కుంతి మహారాణి కృష్ణ భగవానుల వారిని ఈ విధంగా కీర్తిస్తూ ఉన్నారు. హే ప్రభు, స్వకర్మలను స్వయంగా నీవే వనరించియుంటివి అయినచో అన్యాశ్రయము లేకుండా నీ కరుణ పైననే మేము సంపూర్ణంగా ఆధారపడినప్పటికీ
రాజులందరూ మా ఎడ శత్రుత్వమును కలిగి ఉన్న ఈ సమయమున మమ్ము విడిచివేయుచుంటివా ఏమి? ఎందుకంటే ఈ కుంతి మహారాణి యొక్క ప్రార్థనలు ఏంటి? ఎప్పుడైతే కృష్ణ భగవానుల వారు కురుక్షేత్ర యుద్ధం ముగిసిన తర్వాత ఆయన హస్తినాపురాన్ని వదిలేసి తిరిగి తన ప్రదేశమైనటువంటి, అంటే తన రాజ్యం అయినటువంటి ద్వారకకు వెళ్తూ ఉన్నటువంటి సందర్భంలో ఇవంతా కూడా. సో అందుకే ఆమె ఈ విధంగా అంటూ ఉన్నారు, హే ప్రభు, సర్వకర్మలను స్వయంగా నీవే వనరించి ఉంటివి. ఎందుకంటే మరి ఆ పాండవులకు జరిగినటువంటి అన్ని కూడాను వారికి కలిగినటువంటి చిన్నప్పటి నుండి వారికి కలిగినటువంటి ఆపదల నుండి మొదలుకొని కురుక్షేత్ర యుద్ధం ముగిసేంత వరకు కూడా వాటన్నిటినీ కూడా ఆయనే దగ్గర ఉండి వారికి రక్షణగా ఉన్నటువంటి పరిస్థితి. మరి ఆ విధంగా వారిని కాపాడుతూ వచ్చినటువంటి ఆ కృష్ణ భగవానుడు మరి ఆ పాండవులను అందరినీ అక్కడ వదిలివేసి తిరిగి ఆయన యొక్క రాజ్యం అక్కడికి వెళ్తూ ఉన్నటువంటి సందర్భంలో ఆమె అంటున్నారు, సో నీవే మమ్మల్ని ఇప్పటి వరకు ఉండి రక్షించావు, మరి అయినచో అన్యాశ్రయము లేకుండా, మరి మేము ఎప్పటికీ కూడా ఎవరిని ఆశ్రయించకుండా నిన్నే సంపూర్ణంగా ఆశ్రయించి ఉన్నటువంటి నీ యొక్క కరుణపైనే మేము సంపూర్ణంగా ఆధారపడి ఉన్నాము. అయినప్పటికీ కూడా ఈ రాజులందరూ కూడా, ముఖ్యంగా ధృతరాష్ట్రుడు అతని యొక్క పుత్రులు అంతకుముందు జరిగినటువంటి అంశాలు, మా ఎడ శత్రుత్వమును కలిగి ఉన్న ఈ సమయమున మమ్ము విడిచి వేయుచుంటివా ఏమి? అంటే మమ్మల్ని ఇక్కడ ఒంటరిగా వదిలివేసి వెళ్తూ ఉన్నావా ఏమిటి అంటూ ఆమె శ్రీకృష్ణ భగవానుల వారిని కీర్తిస్తూ, అంటే ఆమె యొక్క అంటే పరిస్థితి, ఎందుకంటే భగవంతుడు వారికి రక్షణగా ఉన్నాడు ఇప్పటి వరకు. సో వారిని మరి వదిలివేసి వెళ్తూ ఉన్నటువంటి ఆ సందర్భం. సాధారణంగా శ్రీలా ప్రభుపాదులు వారు చెప్తారు, పాండవులు ఎంతో అదృష్టవంతులు అని చెప్తారు. ఎందుకంటే వారు పూర్తిగా భగవంతుని యొక్క దయాదాక్ష్యాలపైనే ఆధారపడినటువంటి భాగ్యవంతులు. ఎందుకంటే ఆ పాండవులతో కలిసి ఆయన ఉన్నారు. ఎందుకంటే పాండవుల యొక్క మేనమామ కుమారుడు కాబట్టి వారి యొక్క బంధుత్వం వల్ల ఆయన వారితో కలిసి ఉన్నటువంటి పరిస్థితి. సో కాబట్టి ఆ భగవంతుడి యొక్క దయాదాక్షాణ పైననే ఆధారపడి ఆ పాండవుల యొక్క జీవన విధానం గడిచినది. సో పాండవుల యొక్క కథల్లో ఉన్నాం అనుకోండి, భగవంతుని యొక్క లీలలు ఖచ్చితంగా ఉంటాయి. అందుకే మనం భగవంతుని లీల కానీ ఆయన యొక్క శుద్ధ భక్తుల యొక్క లీలలను కానీ వినడం ద్వారా మనకు సంపూర్ణమైనటువంటి ఆ భగవంతుని యొక్క కరుణ లభిస్తూ ఉంటుంది అని చెప్తారు. సో అయితే ఇక్కడ ఆ భగవంతుడు అంటే వారితో కలిసి ఉండడం ద్వారా పాండవులు ఎంతో అదృష్టవంతులు అని చెప్తారు. ఈ భౌతిక ప్రపంచంలో ఉండేటువంటి వారు ఎవరో ఒకరిపైన ఆధారపడి ఈ దురదృష్టకరానికి చిహ్నంగా చెప్తారు శ్రీల ప్రభుపాదుల వారు. కానీ ఎవరైతే ఆ భగవంతునితో ఆధ్యాత్మికమైనటువంటి సంబంధాన్ని ఏర్పరచుకుంటారో, ఆ భగవంతుని యొక్క కరుణ పైన ఆధారపడి ఉంటారో అటువంటి వాళ్ళు మిక్కిలి భాగ్యవంతులు అని చెప్తారు. ఎందుకంటే ఈ భౌతిక ప్రపంచంలోనికి మనం జీవుడు వచ్చాము అంటే ముఖ్య ఉద్దేశం ఆ భగవంతునికి సేవ చేసుకోవడము, ఆ భగవంతుని యొక్క సేవకులుగా ఉండడము, ఆ భగవంతుని ఆనందపరచడానికి, అంటే నిరంతరము ఆ భగవంతుని ధ్యాసలోనే ఉండడం. సో మరి ఇక్కడ పాండవులకు ఆ అవకాశం లభించినటువంటి అంశం గురించి ఇక్కడ చర్చిస్తూ ఉంటారు. సో సాధారణంగా ఎవరైతే ఆ భగవంతునికి శరణాగతి నొందుతారో, మరి అటువంటి ఆ శరణాగతి అంటే పూర్తిగా భగవంతుని యొక్క దయపైనే ఆధారపడి ఉండడము అనే అర్థం. అంటే పూర్తిగా తనను తాను ఆ భగవంతునికి సమర్పించుకోవడం, చెప్పిన విధంగా ఉండేటువంటి విధానం. సో ఆ విధంగా వారు ఆ భగవంతునికి శరణాగతులై ఉన్నారు కనుక వారు ఇక ఆ కృష్ణు భగవాను యొక్క సేవకు అనుకూలమైనటువంటి ప్రతిదాన్ని కూడా అంగీకరించాలి అని చెప్తారు. మనకి రూపగోస్వామిలో చెప్తారు, అనుకూలేస్య సంకల్పః, అంటే ఆ భగవంతుని యొక్క సేవకు అనుకూలమైనటువంటి ప్రతిదాన్ని కూడా అంగీకరించాలి అని చెప్తారు. అదే ఆ ఉత్తమమైనటువంటి భక్తికి చిహ్నము అని చెప్తూ ఉంటుంటారు మనకి. సో కాబట్టి
మనము ఆ భగవంతుని యొక్క సేవకు ఆ అనుకూలమైనటువంటి ప్రతిదాన్ని కూడా స్వీకరించవలసినటువంటి. హరే కృష్ణ. సో ఇంకొక శ్లోకంలో ఆ కుంతి మహారాణి ఈ విధంగా ఆయనని ప్రార్థిస్తూ ఉన్నటువంటి అంశం. కేవయం నామ రూపాభ్యాం యదుభి సహ పాండవాః భవతో దర్శనం యరిహి ఋషికానామివేషితుః. సో ఇంకా ఆ కుంతి మహారాణి ఆ భగవంతుణ్ణి ప్రార్థిస్తూ, అంటే ఆ వాళ్ళ యొక్క వాస్తవికమైనటువంటి స్థితి ఏమిటి అనేటువంటి దాన్ని ఈ శ్లోకంలో ఆమె తెలియచేస్తూ ఉన్నటువంటి అంశం ఏంటంటే, ఆమె చెప్తుంది, కేవయం నామ రూపాభ్యాం యదుభి సహ పాండవాః భవతో దర్శనం యరిహి వృషికానామివేషితుః. సో ఆమె ఈ విధంగా చెప్తూ ఉన్నారు, ఓ కృష్ణ, ఆత్మ వైదొలిగినంతనే దేహం యొక్క నామ యశస్సులు నశించెడి రీతి నీ కృపాదృష్టి సోకనిచో పాండవులు యాదవులు యశస్సు మరియు కర్మలన్నీయును శీఘ్రమే అంతముందగలవు. సో ఇక్కడ ఆమె మన యొక్క ఈ భౌతిక ప్రపంచంలో జీవుడు వచ్చినటువంటి జీవుడి యొక్క వాస్తవికమైనటువంటి, అంటే నిజమైనటువంటి విలువ, మనకుండేటువంటి ఈ దేహం యొక్క నిజమైనటువంటి విలువ ఏమిటో చెప్తూ ఉన్నారు. ఏంటంటే చెప్తున్నారు ఆమె, ఆత్మ వైదొలిగినంతనే దేహం యొక్క నామ యశస్సులు నశించడి రీతి. మనం చూస్తూ ఉంటాం, పలాని రామారావు పుల్లయ్య ఎవరో ఉన్నావు అనుకోండి, మరి ఈ దేహంతో ఉన్నంత కాలం నేను ఇక్కడ ఎదురైన అనుకోండి, పలాని మోహన్ రావు అని చెప్తాం, ఈ దేహంతో ఎదురుగా కనపడి తిరుగుతూ ఉన్నంత కాలం. ఒకసారి ఈ దేహాన్ని ఆత్మ వదిలేసిపోయింది అనుకోండి, మరి ఈ దేహం ఎదురుగానే కనబడుతూ ఉంది, ఇంట్లో ఎక్కడ పడి ఉంటూ ఉంటుంది శవం లాగా. కానీ ఇంకా అనరు, మోహన్ రావు అనరు, ఆయన్ని ఏమంటారు, శవం అని పిలుస్తాం. మరి అంతకుముందు ఆత్మ ఉన్నంతసేపు నేను నాది అంటూ తిరుగుతూ ఉన్నా. ఎప్పుడైతే ఈ దేహాన్ని ఆత్మ వదిలిపోతుందో, ఆత్మ ఈ దేహాన్ని వదిలివేయగానే ఇక ఆ నామము, అంతకు ముందు ఉండేటువంటి కీర్తి ప్రతిష్టలు అన్నీ కూడా ఒక్కసారిగా నశించిపోతాయి. సో ఆ మాదిరిగానే ఇక్కడ కుంతి మహారాణి చెప్తున్నారు, నీ యొక్క కృపాదృష్టి చోకనిచో, అంటే నీ యొక్క కరుణ, నీ యొక్క దయాదాక్షిణ్యాలు మా పైన లేకపోయినచో, పాండవులు అంటే మేమైనటువంటి పాండవులము, యాదవుల యశస్సు, పాండవులు మరియు యాదవుల యొక్క యశస్సు ఏదైతే ఉందో అవన్నీ, మరియు ఇప్పటిదాకా ఈ పాండవులు యాదవులు వీళ్ళన్నీ జరిపినటువంటి కర్మలన్నీ శీఘ్రమే అంతమొందిపోతాయి కదయ్యా. అంటే ఇక్కడ ఆ పాండవుల యొక్క ఉనికి కేవలము, అంటే శ్రీకృష్ణుడి కారణంగానే పాండవులు ఉన్నారని కుంతీదేవికి బాగా తెలుసు అని చెప్తున్నారు ఇక్కడ శ్రీల ప్రభుపాదుల వారు. పాండవులందరూ నిస్సందేహంగా గొప్ప నామ యశస్సులు కలిగి ఉన్నవారు. అంతేగాక వారు ధర్మమూర్తి అయిన ధర్మరాజు చేత మార్గదర్శనము చేయబడి ఉన్నారు. అంటే ఇక్కడ నిస్సందేహంగా ధర్మం అనగా ఆ ధర్మానికి ప్రతిరూపంగా ధర్మరాజు యొక్క నాయకత్వమున పాండవుల యొక్క కీర్తి ప్రతిష్టలు సంపాదించుకున్నారు అని చెప్తూ ఉన్నారు. అలాగే యాదవులు కూడా శ్రీకృష్ణుడి యొక్క తోడ్పాటు చేత పేరును సంపాదించుకున్నారు. కానీ ఈ చైతన్యం యొక్క మార్గదర్శకత్వం లేనిదే ఇంద్రియాలు శరీరాలు పనిచేయనట్లుగానే ఆ కృష్ణ భగవానుడి యొక్క మార్గదర్శకత్వం లేనిదే వీరందరూ ఎవరు కూడా కొరగారు అని చెప్తూ ఉన్నారు శ్రీల ప్రభుపాదులు. అంటే అటు పాండవులు గాని ఇటు యాదవులు గాని ఆ శ్రీకృష్ణ భగవానుని యొక్క కరుణ లేకుండా, ఆయన యొక్క మార్గదర్శకత్వం లేకుండా, కురుక్షేత్ర యుద్ధమంతా కూడా భగవాన్ యొక్క మార్గదర్శకంలో ఆయన చెప్తాడు మనకి,
నా చేతిలో ఒక పనిముట్టులాగా ఉండు. నేను నా ఏర్పాటు ద్వారా ఇదంతా జరుగుతుంది. నీకు విజయం చేకూరుతుంది అర్జున అని చెప్తాడు. అర్జునుడు భయపడి నేను యుద్ధం చెయ్యను అని పారిపోతూ ఉన్నటువంటి సందర్భాల్లో ఆయనకు బోధిస్తారు. ఇవన్నీ కూడా భగవంతుడే చేసినప్పటికీ కూడా తన యొక్క భక్తులకు ఆ కీర్తినిస్తున్నారు. జగత్ విజేతగా కురుక్షేత్రంలో విజయం సాధించిందంటే అర్జునుడని చెప్పుకుంటారు. కానీ అదంతటికి కారణం ఎవరు అంటే శ్రీకృష్ణ భగవానులు అని ఎరిగినటువంటి ఆ కుంతిమాత ఈ విధంగా చెప్తూ ఉన్నారు. సో కాబట్టి శ్రీకృష్ణ భగవాన్ని నిర్దేశమును పొందక వారి యొక్క శక్తి గాని, యశస్సు గాని, గౌరవములు గాని, గర్వం ఇవన్నీ కూడా ఉండడం అనేటువంటిది ఎవరికీ జరగదు అని చెప్తారు. సో ఎందుకంటే ఆ కృష్ణ భగవానుల వారు తన స్వధామానికి తిరిగి వెళ్ళిన తర్వాత అక్కడ ఉన్నటువంటి అంతఃపుర స్త్రీలందరిని తీసుకుని అర్జునుడు వెళ్తూ ఉంటారట. ఆ వెళ్తూ ఉన్నప్పుడు దుండగులు వారిని ఎదుర్కొంటారు. అక్కడ ఉండేటువంటి దారి దోపిడి వాళ్ళంతా. వారి దగ్గర ఉన్నటువంటి ధనాన్ని, స్త్రీలను ఎత్తుకుని పోతూ ఉంటే అర్జునుడు వారిని ఎదుర్కోవడం చేస్తారు. అంతకుముందు మరి కురుక్షేత్రంలో ఎన్నెన్నో అద్భుతాలను సృష్టించినటువంటి అదే ధనస్సు ఆయన చేతిలో ఉంటుంది. ఆ ధనస్సు ఏమీ కూడా పనిచేయలేదు. వాళ్ళని సాధారణమైనటువంటి ఆ దారి దోపిడి చేసేటువంటి అడవుల్లో ఉండేటువంటి వాళ్ళను కూడా ఎదుర్కోలేకుండా పోతాడట అర్జునుడు. వాళ్ళందరూ కలిసి అర్జున్ని చెట్టు కట్టేస్తారు. ఎట్టేసి ఇవన్నీ తీసుకొని పోతారని చెప్తారు. సో ఆ విధంగా ఉన్నటువంటి అంటే భగవంతుని యొక్క ఇది లేకుండా మనం ఏమీ చేయలేము అనేటువంటి అంశాన్ని ఇక్కడ కుంతి మహారాణి అంటే కీర్తనలో మనం తెలుసుకునేటువంటి అంశం. సో ఇంకా ఆ కుంతి మహారాణి ఆ భగవంతుని గురించి కీర్తిస్తూ ఉన్నటువంటి అంటే భగవంతుడు లేనిది మనం ఏమీ లేదు అనేటువంటి అంశాన్ని అటు పాండవులు కానీ యాదవులు కానీ అంటే మన యొక్క వాస్తవికమైన ఈ భౌతిక దేహం యొక్క నిజమైన విలువను ఆమె చెప్తున్నారు. సో ఆత్మ ఈ దేహాన్ని వదిలివేసినప్పుడు మనకు ఉండేటువంటి విలువ ఏమిటి అనేటువంటిది ఆమె చాలా చక్కగా తెలియచేసినటువంటి పరిస్థితి. అంటే ఇక్కడ సో అలాంటి పరిస్థితి యాదవులదు మరియు పాండవులది అని ఆమె చెప్తూ ఉంది. సో కాబట్టి ఇక కృష్ణ భగవానుడు వెళ్ళిపోగానే ఆ యదువంశం అంతా కూడా ఇదవుతుంది. సో ఇంకా ఆ కుంతి మహారాణి ఈ విధంగా ప్రార్థిస్తూ ఉన్నటువంటి అంశం అంటే ఆ భగవంతుని యొక్క సన్నిధే వారికి పరమ సౌందర్యము అని చెప్తారు ఈ శ్లోకంలో. నేయం శోభిష్యతే తత్ర యతేదానీం గదాధర త్వత్పదైరంకితాక భాతి స్వలక్షణ విలక్షిణితైః. సో ఇంకా ఆమె ఈ విధంగా కీర్తిస్తున్నారు. నేయం శోభిష్యతే తత్ర యతేదానీం గదాధర త్వత్పదైరంకితా భాతి స్వలక్షణ విలక్షితైః. సో ఇంకా ఆమె చెప్తున్నారు, ఓ గదాధర. ఎవరు మరి ఇక్కడ శ్రీకృష్ణుణ్ణి గదాధర అని సంబోధిస్తూ ఉన్నారు ఆ కుంతిమాత. నీ చరణ ముద్రలను దాల్చియున్నందున నేడు మా రాజ్యము దివ్యంగా శోభించుచున్నది. కానీ నీవు వెడలినంతనే అది అట్లు శోభిల్లజాలదు. అంటే భగవంతుడు నడయాడినటువంటి ప్రదేశం. సో ఆయన నడుస్తూ అక్కడ తిరిగాడు కదా. సో అందుకే ఆమె అంటున్నారు ఇక్కడ, నీ యొక్క ఆ చరణ ముద్రలను అంటే పాదముద్రలను దాల్చడం వల్లనే, నీ యొక్క పాదాలు ఈ నేలపై తాకి ఉండడం వల్లనే మా రాజ్యమంతా కూడా ఎంతో దివ్యంగా దేదీప్యమానంగా శోభించుచున్నదయ్యా. కానీ నీవు ఈ రాజ్యం నుండి వెళ్ళిపోయినట్లయితే, అంటే మా రాజ్యం నుండి తిరిగి నీవు నీ రాజ్యానికి వెళ్తున్నావు అంటున్నావు కదా, అలా వెళ్ళినట్లయితే అది ఆ విధంగా శోభిల్ల జాలదు కదా అంటూ కుంతి మహారాణి చెప్తున్నారు. అంటే శ్రీకృష్ణుని పాదములలో ప్రత్యేకమైనటువంటి గుర్తులు కలవు అని చెప్తారు. దాని వలన అవి ప్రభువునకు చెందినవేనని గుర్తించుటకు వీలుగా ఒక పతాకము, వజ్రాయుధము, అంకుశము, ఛత్రము, పద్మము, చక్రము మొదలైనవి శ్రీకృష్ణుని అరికాలు నందు ఉండును అని చెప్తారు. ఆ భగవంతుని యొక్క అరికాల్లో ఉంటాయట. సో భగవంతుడు నడిచినటువంటి ప్రదేశములలో
ఆ గుర్తుల ముద్రలు పడతాయి అని చెప్తారు. పాండవులతో కూడి శ్రీకృష్ణుడు హస్తినాపురంలో ఉన్నప్పుడు శ్రీకృష్ణుడు యొక్క పాదముద్రలు ఆ ప్రదేశం అంతటా కూడా పడినవి అని చెప్తారు. ఈ శుభచిహ్నాల వలన పాండవుల రాజ్యం సుసంపన్నమైంది అని చెప్తున్నారు శ్రీల ప్రభుపాదులు. శ్రీకృష్ణ భగవానుడు లేకపోయినచో తమకు మరలా దురదృష్టము వెంబడించునని తలచి కుంతీదేవి ప్రత్యేక పాదముద్రలని పొగుడుతూ ఉన్నది అనేటువంటి విషయాన్ని ఇక్కడ చెప్తూ ఉన్నారు. సో ఆ విధంగా కుంతి మహారాణి ఆ కృష్ణ భగవానుల వారిని కీర్తిస్తూ ఉన్నటువంటి అంశాన్ని, అంటే ఆ భగవంతుని యొక్క సన్నిధే మనకి సౌందర్యము, శోభము అన్నీ కూడా ఆ భగవంతుడితో కూడి ఉన్నప్పుడే అనేటువంటి అంశాన్ని ఆమె ఎంతో చక్కగా మనకి ఇక్కడ వివరిస్తూ ఉన్నటువంటి అంశం. సో ఇంకా ఆ కుంతి మహారాణి భగవంతుని గురించి కీర్తిస్తూ ఈ విధంగా చెప్తూ ఉన్నటువంటి అంశం. ఇమే జనపదా స్వరుద్దాః సుపక్వౌషధి వీరుదః వనాద్రి నద్యుదన్వంతో హేదంతే తవ వీక్షితైః. సో ఇంకా ఆమె ఆ భగవంతుని విధంగా చేస్తున్నటువంటి అంశం. ఓషధులు మరియు ధాన్యము పుష్కలంగా లభించుట చేతను, వృక్షములు ఫలభరితములగుట చేతను, నదులు చక్కగా ప్రవహించుట చేతను, పర్వతములు ధాతుపూర్ణములగుట చేతను, సముద్రములు నిధిపూర్ణములై విరజిల్లుట చేతను, నగరములు గ్రామములన్నీయును సర్వవిధముల వృద్ధి చెందియున్నవి. నీవు వాటిపై వీక్షణ సారించుటయే దీనికంతటికీ కారణం. అంటే ఆ భగవంతుని యొక్క కృపాదృష్టి పడడం వల్లనే ఆ రాజ్యంలో ఉన్నటువంటి ఔషధాలు ఇమే జనపద సురుద్ధ సుపక్వౌషధ దివీరుదః అంటుంది. అంటే ఇక్కడ ఆమె ఈ సమస్తము, జనపద అంటే నగరాలు, గ్రామములు అన్ని కూడా, స్వరుద్ధ అంటే వృద్ధి నొందినవి, సుపక్వ అంటే పక్వమైనవి, ఔషధాలు, వీరుదః అంటే వృక్షాలు, ఇవన్నీ కూడా, అంటే ఆమె చెప్తున్నారు ఔషధాలు మరియు ధాన్యాలు పుష్కలంగా లభించటం చేత, వృక్షాలు ఫలభరితమైనట్టు అంటే ఫలాలను చక్కగా ఇవ్వడం చేత, నదులన్నీ కూడా చక్కగా ప్రవహిస్తూ ఉన్నాయి. అంటే ఆయన భగవంతుడి యొక్క కృప వల్ల, ఆ భగవంతుని కృప దృష్టి పడడం వల్ల ఆ ప్రదేశంలో వర్షాలన్నీ చక్కగా కురవడము, నదులన్నీ కూడా చక్కగా ప్రవహించడము, అక్కడ వృక్షాలన్నీ మంచిగా ఫలాలను ఇవ్వడము జరుగుతూ ఉంది అని చెప్తున్నారు. పర్వతాల్లో మంచి మంచి ధాతువులను కలిగి ఉంటూ ఉన్నాయి. సముద్రాల్లో పుష్కలమైనటువంటి నిధులు వెళ్తూ ఉన్నాయి. నగరాలు, గ్రామాలన్నీ కూడా ఈ విధంగా ఉండడం వల్ల అవి సర్వ విధాలా వృద్ధి చెందుతూ ఉన్నాయి కదా. మరి ఇవన్నీ ఈ విధంగా జరుగుతుంది అంటే దీనికంతటికి కారణము నీవు వాటిపై వీక్షణ సారించుటయే కదా. అంటే వాటిపైన నీవు నీ యొక్క కరుణను ప్రదర్శించటమే కదా అంటూ ఆ కుంతి మహారాణి చెప్తూ ఉన్నటువంటి అంశం. సో ఇక్కడ మనకి చెప్తూ ఉంటుంటారు శ్రీల ప్రభుపాదుల వారు భాష్యంలో చెప్తూ ఉన్నటువంటి అంశం. సహజ వనరుల వలనే మానవులకు సంపద పెరుగుతూ ఉంటుంది. మనం ఎంత సృష్టిస్తే ప్రకృతి ఈ కృత్రిమమైనటువంటివి ఎంత చేస్తే మనకి ఇది వస్తుంది. సో ప్రకృతి వర్షాలు నీళ్లు తడపాలనుకోండి, ఏదైనా వ్యవసాయం చేస్తున్నాం అనుకోండి, నీళ్లు మనం ఎన్ని పోస్తే, ఎన్ని బావులు తోడితే ఎంత వస్తుంది. వర్షం పడింది అనుకోండి, ఎంత ఇది చక్కగా పంటలు వస్తాయి. సో కాబట్టి సహజ వనరుల వలనే మానవుల యొక్క సంపద పెరుగుతుంది, కానీ భారీ పరిశ్రమల వలన కాదు అని చెప్తారు శ్రీల ప్రభుపాదుల వారు. మనకి భారీ పరిశ్రమలు నాస్తిక నాగరికతను పెంచుతూ ఉన్నాయి. అవి మానవ జీవితం యొక్క ఉన్నతాశయములను నాశనం చేయుటకి ఈ పారిశ్రామీకరణం వల్ల మనకు జరుగుతుంది. వాతావరణ సమతుల్యత చెడిపోతూ ఉన్నటువంటి పరిస్థితి కదా. అవి మానవ జీవితం యొక్క ఉన్నతాశయములను నాశనం చేయుటకు తోడ్పడుతూ ఉన్నవి. మనము వీటిని ఎంత ఎక్కువగా అభివృద్ధి చేస్తే అవి ఎంత ఎక్కువగా మానవుల యొక్క శక్తిని క్షీణింపచేస్తాయి అని చెప్తూ ఉన్నారు.
సో కాబట్టి ఈ సహజమైనటువంటి ఇవన్నీ కూడా ఆ భగవంతుని యొక్క అనుగ్రహం వలన లభించేవి అనేటువంటి అంశాన్ని మనం ఇక్కడ గుర్తుపెట్టుకోవలసినటువంటి అంశాలు. భగవద్గీతలో మనకి కృష్ణ భగవానులు వారు చెప్తూ ఉంటుంటారు, మయాధ్యక్షేణ ప్రకృతి సూయతే సచారాచరం అంటూ చెప్తారు. అంటే నా యొక్క పర్యవేక్షణలోనే భౌతికమైనటువంటి ఈ ప్రకృతిని చర అచరములను ఉత్పత్తి చేస్తూ ఉంది అని తెలుపుతారు. సో ఇవన్నీ కూడా, ఈ సృష్టి అంతా కూడా భగవంతుని యొక్క ఆధీనంలోనే ఉన్నటువంటి అంశాన్ని మనకి ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి అంశం. హరే కృష్ణ. సో ఇంకా ఆ కుంతి మహారాణి ఆ భగవంతుణ్ణి ప్రార్థిస్తూ ఉన్నటువంటి అంశాలు చూస్తే, ఆ విధంగా ఇంకా ఆమె ఆ భగవంతుణ్ణి కృష్ణ భగవానుడు, ఎందుకంటే శుద్ధ భక్తురాలు, ఆమె భగవంతుని సంపూర్ణంగా ఎరిగినటువంటి ఆమె. సో అత విశ్వేశ విశ్వాత్మన్ విశ్వమూర్తే స్వకేషు మే స్నేహ పాశమిమం చింది దృఢం పాండుషు వృష్ణిషు. సో ఇంకా ఆమె ఈ విధంగా చెప్తున్నారు, అత విశ్వేశ విశ్వాత్మన్ విశ్వమూర్తే స్వకేషు మే స్నేహ పాశమిమం చింది దృఢం పాండుషు వృష్ణిషు. పాండుచు అంటే పాండవులు, వృష్ణుచు అంటే వృష్ణివంశీయులు, యదువంశీయులు ఇక్కడ. సో ఆమె ఇంకా ఆ భగవంతుని ఈ విధంగా కీర్తిస్తూ ఉన్నారు. ఓ విశ్వేశ, ఆమె అంటున్నారు అత విశ్వేశ్వ విశ్వాత్మన్ కదా, అంటే ఓ విశ్వేశ, ఓ విశ్వాత్మ, ఓ విశ్వమూర్తి అంటూ ఆయన్ని కీర్తిస్తూ ఉన్నారు కుంతి మహారాణి. కనుక దయచేసి నా స్వజనులైన పాండవుల ఎడ మరియు వృష్ణి వంశస్థుల ఎడ నాకు గల ప్రేమ పాశమును ఛేదించి వేయుము అంటూ ఆమె ఇక్కడ ఆ కుంతి మహారాణి అంటే తనను ఈ భవబంధనాల నుండి విడిపించమని కోరుకుంటూ ఉన్నారు. ప్రేమపాశం, ఎందుకంటే పాండవులేమో ఆమె యొక్క పుత్రులు, వృష్ణి వంశంలేమో ఆమె ఏ వంశం నుంచి వచ్చిందో ఆమె జనకుల యొక్క ఇది. సో కాబట్టి ఈ విధంగా మరి తన సొంత కుమారుల పైన, తన యొక్క తల్లి పుట్టింటి పైన ఉండేటువంటి మమకారం, ఆ మమకారాన్ని దీని నుండి నన్ను బయటపడవేయవయ్యా అంటూ ఆమె ప్రార్థిస్తూ ఉన్నటువంటి అంశం. సాధారణంగా ఇక్కడ శ్రీల ప్రభుపాదుల వారు చెప్తారు మనకి, శుద్ధ భక్తుడు అయినటువంటి వాడు స్వలాభం కొరకై భగవంతుని ఏదేని అర్థించడంలో సిగ్గు చెందుతాడు అని చెప్తారు. శుద్ధ భక్తుడు తన స్వార్థం కొరకు ఏదైనా భగవంతుని కోరుకోవడానికి సిగ్గుపడతాడు అని చెప్తారు. కానీ గృహస్థులు తన కుటుంబీకులపై గల మమకారము వలన ఒక్కోసారి భగవంతుని ఏమైనా కోరవచ్చును అని చెప్తారు శ్రీల ప్రభుపాదులు. కుంతీదేవికి ఈ విషయం బాగా తెలుసు. కావున తన బంధువులైనటువంటి, తన ఆత్మీయులైనటువంటి పాండవుల పైన, తన కుమారులు అయినటువంటి వారు ఆ పాండవుల పైనను, వృష్ణి వంశ వారైనటువంటి ఆ యాదవుల పైనను గల మోహబంధము నుండి పూర్తిగా ఛేదించమని ఆ కృష్ణ భగవానుల వారిని ఆమె ప్రార్థిస్తూ ఉంది అని చెప్తారు. ఎందుకంటే ఆ పాండవులు ఆమెకు కుమారులు, మరియు ఆ వృష్ణి వంశం వారు మరియు తన తండ్రి వంశం వారు కదా, అంటే కృష్ణ భగవానుడి వారి యొక్క వంశం వారు. సో ఈ విధంగా ఈ రెండు వంశంలో వారికి సంబంధించినటువంటి వారు ఆ కృష్ణ భగవానుడి పైనే ఆధారపడి ఉన్నటువంటి అంశం. సో వారందరూ కూడా భక్తులే. కాబట్టి ఆ కుంతీదేవి తన కుమారులైనటువంటి పాండవుల వద్దనే ఉండవలసినదిగా ఆ ప్రభువు అక్కడ ఆమె కోరుచున్నటువంటి అంశాన్ని ఇక్కడ చెప్తూ ఉన్నటువంటిది మనకి. సో కాబట్టి ఆ బంధనాల నుండి ఆమె బయటపడవేయమని ఆ భగవంతుణ్ణి వేడుకుంటూ ఉన్నటువంటి అంశం. సో ఇంకా అంటే ఆ మమకార బంధాలను ఛేదించి వేయమని, ఆ మమకార బంధాల నుండి నా వాళ్ళు, నాది అనేటువంటి
ఈ బంధనాల నుండి తనని బయటపడవేయమని ఆ కుంతి మహారాణి ఆమె ఆ భగవంతుడిని వేడుకుంటూ ఉంటుంది. ఎందుకంటే ఆ భగవంతుడు ఎంతో ఉదారుడు అని చెప్తారు. ఆయన ఎంతో ప్రేమను పంచేటువంటి వాడు. అందుకే కృష్ణ భగవానుల వారిని ఈ విధంగా మనం కీర్తిస్తూ ఉంటాం. నమో మహావదన్యాయ కృష్ణ ప్రేమ ప్రదాయతే కృష్ణాయ కృష్ణ చైతన్య నామ్నే గౌరిత్విషే నమః. ఆ చైతన్య మహాప్రభువులుగా వచ్చినటువంటి కృష్ణ భగవానుడు ఎంతో దయామయుడు అని చెప్తారు. మిక్కిలి ఉదారుడట చైతన్య మహాప్రభు. ఎందుకంటే ఆ కృష్ణ ప్రేమని పంచుతూ ఉన్నటువంటి వాడు. కృష్ణ ప్రేమ అంత సులభంగా లభ్యమయ్యేటువంటిది కాదు. మరి అటువంటి ప్రేమను పంచుతూ ఉన్నటువంటి ఆ చైతన్య మహాప్రభు చాలా ఉదారుడు అని చెప్తూ ఉంటుంటారు. సో కాబట్టి కృష్ణ ప్రేమని ప్రతి ఒక్కరికి పంచడానికి ఈ కృష్ణ చైతన్య ఉద్యమాన్ని మనకి ఇస్కాన్ ద్వారా అందిస్తూ ఉన్నటువంటి అంశం. ఆ చైతన్య మహాప్రభువుల వారి యొక్క దయ లేకుండా ఆ కృష్ణ భగవానుల వారిని మనం తెలుసుకోలేము అని చెప్తారు. అందుకే ఇక్కడ ఆ విధంగా భగవంతుని మనము కీర్తిస్తూ ఉంటాము ఆ చైతన్య మహాప్రభు. సో ఇంకా ఆ కుంతి మహారాణి కృష్ణ భగవానుల వారిని కీర్తిస్తూ ఉన్నటువంటి అంశం. త్వయిమేనన్య విషయా మతిర్మధుపతే సకృతే రతిముద్వహతా దద్దా గంగే వౌఘముదన్వతి. సో ఇంకా ఆ కుంతి మహారాణి అనన్యమైనటువంటి భక్తి ఇక్కడ ఈ శ్లోకంలో ఆమె వ్యక్తపరుస్తూ ఉన్నటువంటి అంశం. ఆమె అంటున్నారు, ఓ మధుపతి, ఎట్టి ఆటంకము లేకుండా కృష్ణ భగవానుల వారిని కీర్తిస్తుంది ఆమె. ఓ మధుపతి, ఎట్టి ఆటంకము లేకుండా గంగా నది నిరంతరము సముద్రము వైపునకు ప్రవహించు రీతి ఇతరుల వైపునకు మరలక నిరంతరము నీ యందే నాకు ఆకర్షణ కలుగుగాక అంటూ ఇక ఆ కుంతి మహారాణి ఆ భగవంతుని అనన్యమైనటువంటి ప్రేమ, ఇతర అనన్యమైనటువంటి ప్రేమ, భగవంతుడు తప్ప ఇతర గురించి ఆలోచించినటువంటి ఆ భక్తి అనన్య భక్తి అని చెప్తూ ఉంటాం. సో కాబట్టి ఇక్కడ ఆ దేవాది దేవుడైనటువంటి కృష్ణ భగవానుడు తప్ప అన్యులెవరిని కూడా అర్చించినటువంటి పరిస్థితి కావాలి అని ఆమె కోరుకుంటూ ఉన్నారు. ఆమె అంటుంది, ఓ మధుపతి, ఎటువంటి ఆటంకాలు లేకుండా గంగా నది ఎటు ప్రవహిస్తూ ఉంటుంది? ఎప్పుడు నిరంతరం కూడా సముద్రం వైపుకే ప్రవహిస్తూ ఉంటుంది. మరి ఆ మాదిరిగానే ఇతరుల వైపునకు, అంటే నా పుత్రులు కానీ లేదా నా పుట్టింటి వారి వైపుకు లేదా ఇంకా మమకారాలు ఉండేటువంటి వారి వైపుకు మరలక నిరంతరము నీ యందే నాకు ఆకర్షణ కలిగే విధంగా నన్ను కరుణించవయ్యా అంటూ ఆమె వేడుకుంటూ ఉన్నటువంటి అంశం. సో ఇక్కడ శ్రీల ప్రభుపాదుల వారు చెప్తారు, శ్రీకృష్ణ భగవానుని దివ్యమైనటువంటి ప్రేమయుత సేవ వైపునకు ధ్యాస ఎంతయు మళ్ళినప్పుడే పూర్ణమైనటువంటి శుద్ధ భక్తి సిద్ధింపగలదు అని చెప్తూ ఉంటుంటారు. మరి ప్రేమ బంధాలన్నింటినీ తెంపివేయుట అనగా ఇతరుల ఎడ అనురాగము వంటి సూక్ష్మ అంశాలే కూడా సంపూర్ణంగా నిరసించుటయని భావం కాదు అని చెప్తూ ఉన్నారు. అది ఏమాత్రము సాధ్యం కాదు అంటూ చెప్తున్నారు శ్రీల ప్రభుపాదులు. ఏ జీవి అయినా సరే ఇతర జీవుల ఎడ ఈ ప్రేమ భావమును కలిగి ఉండే తీరవలెను, అది జీవుని యొక్క లక్షణము అని చెప్తారు. భగవంతుడు భగవద్గీతలో చెప్తారు, అన్ని జీవుల ఎడ సమత్వంతో సమభావంతో ఉండాలి అని చెప్తూ ఉంటుంటారు ఆయన. సో ఆ విధంగా ఆ కుంతీదేవి ఆ భగవంతుణ్ణి ప్రార్థిస్తున్నారు. అన్య విషయము ఏమీ లేకుండా అనన్య భక్తి. అంటే ఇక్కడ అనన్య విషయ అనేటువంటి పదానికి అర్థం ఏంటంటే ఇక్కడ అనన్య భక్తి అంటే చెక్కు చెదరని భక్తియుతమైనటువంటి సేవ, ఇతర ధ్యాసలేవీ లేకుండా మనం ఎల్లప్పుడూ ఆ శ్రీకృష్ణ భగవానుడిపైనే సంబంధాన్ని కలిగి ఉండవలననేటువంటి అర్థము అనన్య భక్తి. సో ఆ అనన్య భక్తి కలిగే విధంగా ఆయన్ని కరుణించమని వేడుకుంటూ ఉన్నారు
కుంతీమాత. ఎందుకంటే ఆ కుంతీమాత శుద్ధ భక్తురాలు. ఆమె సంపూర్ణంగా ఎరిగినటువంటి ఆమె. ఆ భగవంతుడిని గురించి సంపూర్ణంగా ఎరిగినటువంటి ఆమె. ఇక ఆమె యొక్క ప్రార్థనలలో చివరి శ్లోకము ఈ విధంగా ఆమె ఆ భగవంతుణ్ణి కీర్తిస్తూ ఉన్నారు. ఏంటంటే ఆ కృష్ణుడి వైభవములచే ఆకర్షించబడుట, ఏ విధంగా ఆయన యొక్క వైభవాలకి ఆకర్షిస్తూ ఉంటారు అనేటువంటి అంశాన్ని ఆమె ఇక్కడ కీర్తిస్తూ ఉన్నారు. శ్రీకృష్ణ కృష్ణ సక వృష్ట్య వృషభావ నిద్రుఘు రాజన్య వంశ దహనాన పవర్గ వీర్య గోవింద ద్విజసురార్తి హరావతార యోగేశ్వరాఖిల గురో భగవన్ నమస్తే. సో ఆమె ఇంకా ఈ విధంగా ఆ కృష్ణుడి యొక్క వైభవాలకి ఆకర్షించేటువంటి అంశాలను గురించి ఇక్కడ కీర్తిస్తూ ఉన్నారు. శ్రీకృష్ణ కృష్ణ సక వృష్ట్య వృషభావ నిద్రుగ్ రాజన్య వంశ దహనాపవర్గ వీర్య గోవింద గోద్విజ సురార్తి హరావతార యోగేశ్వరాఖిల గురో భగవన్ నమస్తే. అఖిల గురో భగవన్ నమస్తే అంటూ కీర్తిస్తూ ఉన్నారు ఆమె. అంటే సమస్తానికి గురువు అయినటువంటి జగద్గురు. కృష్ణం వందే జగద్గురుము అంటూ చెప్తాం కదా మనం. సో ఆ విధంగా ఆమె కీర్తిస్తూ ఉన్నారు. ఇక చివరిగా అంటే మనకి మహాభారతంలోను భాగవతంలో ముఖ్యంగా మనం ఇక్కడ చూస్తూ ఉన్నది భాగవతం. ఆ ప్రథమ స్కందంలో 8వ అధ్యాయంలో ఉన్నటువంటి ఆ కుంతీదేవి యొక్క ప్రార్థనలు లేదా ఉపదేశాల్లో చివరి శ్లోకము 43వ శ్లోకము ఈ విధంగా ఆమె కీర్తిస్తున్నారు. ఓ కృష్ణ, అర్జున సఖా, కృష్ణ కృష్ణ సఖా అంటున్నారు. మరి ఎవరు ఆ కృష్ణ భగవానుడు? అర్జునుడి యొక్క ప్రియమిత్రుడు. మిత్ర భక్తిలో అర్జునుడు మనం ఉదాహరణగా తీసుకుంటాం. అర్జున యొక్క సకుడా. వృష్ణి వృషభ అంటే ఇక్కడ ఆమె చూడు ఎలా ఆ భగవంతుని యొక్క ఇదిని కీర్తిస్తూ ఉన్నారు. ఓ కృష్ణ, అర్జున సఖ, అర్జునుడి యొక్క స్నేహితుడా. అంటే ఆ కృష్ణ భగవాను యొక్క సకల గుణాలను గురించి కుంతీదేవి ఇక్కడ తెలిసినటువంటి ఆమె సంక్షిప్తంగా ఇక్కడ తెలియచేస్తూ ఉన్నారు. ఓ కృష్ణ, అర్జున సఖ, వృష్ణి వృషభ, భూమిపై కలతకు కారణమైన రాజవంశములను నీవు నశింపచేసితివి. మరి కృష్ణ భగవానుడి యొక్క అవతారం యొక్క ముఖ్య ఉద్దేశాన్ని కూడా ఇక్కడ ఆమె కీర్తిస్తూ ఉన్నారు. ఈ భూమిపై పెరిగిన భారాన్ని తగ్గించడానికి ఆ భగవంతుడు చెప్తూ ఉంటాడు, యదా యదా హి ధర్మస్య గ్లానిర్భవతి భారత అంటూ చెప్తారు కదా. భగవంతుడు అర్జునుతో చెప్పారు భగవద్గీతలో, ఎప్పుడెప్పుడు ఎక్కడెక్కడ అధర్మం పెరిగిపోతుందో, ధర్మానికి హాని కలుగుతూ ఉంటుందో ఆయా సమయాలలో నేను ఆవిర్భవిస్తాను అని చెప్తారు. పరిత్రాణాయ సాధూనాం వినాశాయ చ దుష్కృతాన్ అంటూ చెప్తారు కదా. సో కాబట్టి ఆ భగవంతుడు ఇక్కడ ఆయన ఆ భూమిపై అవతారం తీసుకోవడానికి కారణం ఏంటంటే, ఒకటి ఇక్కడ చెప్తూ ఉన్నట్లు ఈ భూమిపైన కలతలకు కారణమైనటువంటి ఆ రాజవంశాలందరినీ కూడా, అసుర స్వభావాలు కలిగినటువంటి రాజులందరినీ కూడా, ఆ కౌరవులందరినీ కూడా, కౌరవులను ఆయన తరపున యుద్ధం చేయడానికి వచ్చినటువంటి వాళ్ళు. సో కాబట్టి ఇక్కడ ఆమె భూమిపై కలతకు కారణమైన రాజవంశములను నీవు నశింపచేసితివి. నీ శక్తి నశింపులేనటువంటిది. నీవు దివ్య ధామమునకు అధిపతివి. గోవులు బ్రాహ్మణులకు ఆమె గోవింద గోద్విజసురార్తి అని చెప్తుంది. గోవింద. కాబట్టి నీవు గోవులకు, బ్రాహ్మణులకు, ద్విజులు అంటే బ్రాహ్మణులకు, భక్తులకు
ఆర్తులను, వాళ్ళకు కలిగేటువంటి ఆర్తులను హరించుటకే నీవు అవతరించావు. అంటే ఆయన కూడా చెప్పారు కదా, పరిత్రాణాయ సాధూనాం అంటూ. సాధువులను రక్షించడానికి ఆయన వస్తాడు. మరి సాధువులైనటువంటి ఇక్కడ ఆ పాండవులను ఈ బంధనాల నుండి రక్షించడానికి. సో కాబట్టి గోవులను, బ్రాహ్మణులను, భక్తుల యొక్క ఆర్తులను హరించుటకే నీవు, అంటే ఆ బ్రాహ్మణుల యొక్క, భక్తుల యొక్క, గోవుల యొక్క ఆపదల నుండి తొలగించుటకే నీవు అవతరించావు. యోగీశ్వరుడు అయిన నీవే సమస్త విశ్వమునకు దివ్య గురువువు అని చెప్తుంది. నీవే ఈ విశ్వమునంతానికి దివ్యమైనటువంటి గురుడవు. దేవాది దేవుడవైన నీకు నేను గౌరవపూర్వక వందనాలు అర్పిస్తూ ఉన్నాను అంటూ ఆ కృష్ణ భగవాను గురించి ఆమె కీర్తిస్తూ, ఆ విధంగా ఆ భగవంతుని యొక్క సకల గుణములను గురించి కుంతీదేవి ఇక్కడ సంక్షిప్తంగా తెలిపి, మహాశక్తిశాలి అయినటువంటి ఆ భగవంతుడు శాశ్వతమైనటువంటి దివ్యధామంలో నివసించుతూ ఉంటాడు అని, సురభిధేనువులు గోవులతో కూడి ఉంటాడు అని, అలాగే లక్షల కొలది లక్ష్మీదేవులతో, గోపికలతో సేవలను అందుకుంటూ ఉంటారు అని చెప్తారు. మనకి బ్రహ్మ సంహితలో బ్రహ్మ భగవంతుణ్ణి కీర్తిస్తూ ఉంటాడు. చింతామణి ప్రకర సద్ముషు కల్ప వృక్ష లక్షావృతేషు సురభిపాలయంతం లక్ష్మీ సహస్ర శత సంభ్రమ సేవ్యమానం గోవిందమాది పురుషం తమహం భజామి. సో ఇక్కడ అంటే దీని అర్థం బ్రహ్మ చెప్తాడు బ్రహ్మ సంహితలో. ఆదిదేవుడు పురాణ పురుషుడైన గోవిందుడు చింతామణి సమూహములచే నిర్మించబడిన భవనములందు నివసించును. లక్షలాది కల్పవృక్షంలో ఆ భవనముల చుట్టుముట్టి ఉంటవి. కామధేనువులు ఆయన చల్లని నీడలో పోషించబడుచున్నవి. లక్షల కొలది గోపికలు అంటే లక్ష్మీదేవులు, లక్ష్మీ సహస్ర శత సంభ్రమ సేవ్యమానం. ఆ లక్ష్మీదేవులు లక్షలాదిగా ఉండేటువంటి లక్ష్మీమాతలు ఆయనకి సేవ చేస్తూ ఉంటారట ఆ గోలోక వృందావనంలో. లక్ష్మీదేవులు అత్యంత ప్రేమాదరణలతో ఆ పురుషోత్తముని సేవిస్తూ ఉంటారట. అటువంటి గోవిందుణ్ణి నేను భజిస్తూ ఉన్నాను అని బ్రహ్మ చెప్తూ ఉంటుంటారు. సో మరి ఆ విధంగా ఆ భగవంతుని ఎరిగినటువంటి ఆ కుంతీ మహారాణి సో ఆ భగవంతుని యొక్క గుణాలను ఇక్కడ కీర్తిస్తూ ఉన్నటువంటి అంశాన్ని మనము చూస్తూ ఉన్నాము. ఈ విధంగా ఆ కుంతి మహారాణి యొక్క ప్రార్థనలు అనేటువంటి ఈ అంశాన్ని మనం ఈ రోజుతో పూర్తి చేసుకున్నాము. మరొక అంశంతో నెక్స్ట్ భక్తి సదాచార్ క్లాసులలో చూద్దాం. సో అంతకుముందు వ్యాసుల యొక్క ప్రార్థనలు, అర్జునుడి యొక్క ప్రార్థనలు, ఇప్పుడు మనము కుంతి మహారాణి యొక్క ప్రార్థనలు శ్రీమద్ భాగవతం నుండి చూసినటువంటి